फ्रेंड्स वेलकम टू A9 प्रॉपर्टी यूट्यूब चैनल मैं चूस्ट प्रॉपर्टी वेसर की 2 BHK हाउस अंडी 100 स्क्वेयर यार्ड्स कटिन हाउस वेस्ट फेज हाउस प्रॉपर्टी का लोकेशन वेसर की मन की बोडुप्पल द्वारका नगर कॉलनी फेजिंग रोड इला वस्ट वेस्ट फेज हाउस इधी फेजिंग वेसर की मन की 30 फीट रोड उ मुनपल पर्मीशन तो अच्छे हाउस कटो जी लोन द्वारा वस्तु द्वारका नगर अने एरिया बोडुप्पल और बोडुप्पल सैड प्रापर्टी चूड़कते वीडियो नीन इक्कड तो स्किप फ्रेंड्स मन चाने प्ले लिस्ट वैज अंत एरिया वैज़ प्ले लिस्ट जरिए अच्छे एरिया प्रापर्टी चूसते आ एरिया संबंधी प्ले लिस्ट ओपन प्रापर्टी सर्चन इक प्रापर्टी विषयानी वस्ते प्रापर्टी 2 BHK प्रापर्टी अंडी 2 BHK इंडिपेंडेंट हाउस अन्ट वेस्ट फेजिंग तो उ हाउस 100% क्लियर टाइटल अलगे 100% वास्तु प्रकार अच्छे हाउस कंस्ट्रक्ट जरिए मन मेन गेट नीचे लपल्ल के एंट्रे इला स्पेस उ पारकिंग स्पेस अलगे मन की पारकिंग स्पेस सीलिंग मन की फॉल सीलिंग प्रोवाइड जरिए राइट साइड की मन की टेर्रेस के स्टेप्स उन्मा पिलर्स तो कटना हाउस अंटे 100% क्लियर टाइटल तो उदी लैंड की संबंधी अन्नी लिंक डॉक्यूमेंट्स उन्नाई फुल LRS पेड हाउस वेसर की मन की बोडुप्पल म्युनिसिपालिटी पर्मीशन तो हाउस कटो जरिए इत मन की अवट साइड वाश एरिया अंडी मन की स्टेप्स वाश एरिया अन्ट क्लियर कट चूस इध मन की मेन डोर अंडी मेन डोर पक्न मन की वास्तु प्रकार अच्छे गली अदरपेम जरिए स्पेस इच्छी गली वदरपेशन मन की दी हाउस के वेसर की मन की बोर्वेल अवेलबल संप अवेलबल मंजीरा वाटर कनेक्शन अने की हाउस नंबर वर्वा म्युनिसिपालिटी अप्लाई इव जरूरत इध 100 गजा कटिन हाउस अंडी 2 BHK हाउस मन मेन डोर नीचे मेन डोर वेसर की वेस्ट सैड जरिए मेन डोर नीचे लपल के एंटर आवगा मन की रैक्स उठाई इध गेस्ट एरिया आड़को इध मन की टोटल हाल अंडी हाल स्पेस चूसको चला स्पेस मन की मिडिल क्लास वाली की पर्फेक्ट सरपये हाउस अंडी तक बजेट वस्तम बजेट वेसर की आलरे को कदाद हाल सीलिंग फॉल सीलिंग अव जरिए अलग लाइड वेसर की मन की विंडो प्रोवैड जरिंदन चूसर का फ्रेंड्स 2 BHK हाउस इटेसर की मन बेड्रूम अत जरूरी इट सैड मन की इट सैड चिल्ड्रन बेड्रूम अव जरूर मन की इट स्ट्रेट वेसर की मन की किचन एरिया प्रोवाइड जरूरत इटेसर की मन की कामन वाश्रूम अच्छे अगर हैंड वाश सिंक कामन वाश्रूम अच्छे प्रोवाइड जरूरत टोटल हाउस 2 BHK हाउस अंडी मैं इप्ड मास्टर बेड्रूम के एंटर मास्टर बेड्रूम या सीलिंग फॉल सीलिंग अव जरिए अलगे मन की विंडो अलग मार्बल्स वेसर की फ्लोरिंग वेसर की मन की ग्रैनाइट मार्बल्स जरिए ग्लास विंडोस इच्छा वाट आयरन ग्रिल्स एर्पट्टी इकड रैक्स इच्छा वीट तो मन कबोर्ड्स एर्पट्टन చిన్న బడ్జెట్ లో హైదరాబాద్ లో హౌస్ కావాలనుకున్న వాళ్ళకి అది కూడా బ్యాంక్ లోన్ తో కావాలనుకున్న వాళ్ళకైతే ఇది పర్ఫెక్ట్ గా మ్యాచ్ అవుతుందన్నమాట మీకు బడ్జెట్ చిన్నది అవుతుంది 100 స్క్వేర్ యార్డ్స్ గవర్నమెంట్ బ్యాంక్ లోన్స్ కూడా వస్తుంది ఇది వచ్చేసరికి మనకి అటాచ్డ్ వాష్రూమ్ అండి అటాచ్డ్ వాష్రూమ్ వచ్చేసరికి మనకి వేస్ట్ సిస్టమ్ అనేది ప్రొవైడ్ చేయడం జరుగుతుంది చూసారుగా ఫ్రెండ్స్ ఇది టోటల్ గా మనకి మాస్టర్ బెడ్రూమ్ సంబంధించిందన్నమాట ఇప్పుడు చిల్డ్రన్ బెడ్రూమ్ చూపిస్తాను మీకు చిల్డ్రన్ బెడ్రూమ్ చూపించి కిచెన్ అయ్యేని చూపించడం జరుగుతుంది అన్నమాట చిల్డ్రన్ బెడ్ రూమ్ చూసుకుంటే ఫ్రెండ్స్ ఇదే 2 సెట్ డోర్స్ ఉంటాయండి మనం హాల్ నుంచి ఎంటర్ కావచ్చు అలాగే ఎట్ నుంచి అయితే బ్యాక్ సైడ్ వాష్ ఏరియా కూడా వెళ్ళిపోవచ్చు అన్నమాట మనం 2 సెట్ ఎంట్రన్స్ అయితే చిల్డ్రన్ బెడ్ రూమ్ అయితే ఉంటుంది అలాగే స్టోరేజ్ కోసం ర్యాక్స్ ఇచ్చేశారు సీలింగ్ ఫాల్ సీలింగ్ అయితే ప్రొవైడ్ చేయడం జరిగింది అన్నమాట టోటల్ గా వచ్చేసరికి మనకి 64 లక్షలు చెప్పడం జరుగుతుంది ఫైనల్ ప్రైస్ అండి 64 లక్షలు అనేది మీకు ఫైనల్ ప్రైస్ చెప్పడం జరుగుతుంది అది కూడా ఫిక్స్డ్ ప్రైస్ అండి బార్గెన్ అయితే ఏమీ ఉండదు మీకు ఈ ప్రైస్ ఈ ఏరియాలో ఈ హౌస్ మీకు మ్యాచ్ అవుతుంది అనుకుంటేనే మీరు ఈ ప్రాపర్టీకి అయితే మీరు కాంటాక్ట్ చేయొచ్చు అన్నమాట ఈ హౌస్ కొచ్చేసరికి నేను చెప్పినట్టు ఆల్రెడీ బోర్వెల్ అవైలబుల్ ఉందండి బ్యాక్ సైడ్ కూడా మనకి వాషర్ అయితే ప్రొవైడ్ చేయడం జరిగింది ఇది సంప్ అన్నమాట ఇది బోరు బ్యాక్ సైడ్ అయితే మనకి ఇట్ సైడ్ అయితే గల్లీ వదిలిపెట్టడం జరిగింది బోర్ కనెక్షన్ అయితే ప్రొవైడ్ చేయలేదు ఫ్రెండ్స్ ఇంకా ఆల్రెడీ ఏసీ వదిలి వదిలిపెట్టేశారు బోర్ కనెక్షన్ ఇవ్వలేదు చూశారుగా ఫ్రెండ్స్ ఇది టోటల్గా రెడీ టు మూవ్ హౌస్ అన్నమాట ఎటువంటి పెండింగ్ వర్క్ అయితే లేదు ఫ్రెండ్స్ ఇప్పటివరకు వీడియోని లైక్ చేయకపోతే మా మీ సపోర్ట్ని మాకు లైక్ ద్వారా తెలియజేయండి అలాగే మన ఛానల్ మీరు ఫస్ట్ టైం చూస్తున్నట్టయితే ఇలాంటి ఎన్నో మంచి ప్రాపర్టీస్ మీరు మిస్ కాకుండా ఉండాలి అంటే సేల్ అయిన తర్వాత చాలామంది కాల్ చేస్తున్నారు ఫ్రెండ్స్ వాళ్ళు ఎందుకు అలా మిస్ అవుతున్నారు అంటే వాళ్ళు సబ్స్క్రైబ్ చేసుకోకుండా ఎప్పుడో ఒకసారి చూస్తున్నారు కాబట్టి వాళ్ళకి లేట్గా అనేది మీకు యూట్యూబ్ రికమెండ్ చేస్తుంది అదే సబ్స్క్రైబ్ చేసుకుంటే డైరెక్ట్ మీకు నోటిఫికేషన్ వస్తుంది ఫ్రెండ్స్ సబ్స్క్రైబ్ చేసుకుని నోటిఫికేషన్ బెల్ ఆన్ చేసుకుంటే డైరెక్ట్ నోటిఫికేషన్ వస్తుంది
అప్పుడు మీకు డైరెక్ట్గా ఎట్ టైం చూడొచ్చు అనమాట. ఫస్ట్ టైం మీరు చూడొచ్చు, దాన్ని బట్టి మీకు నచ్చితే మీరు మీరు ప్రొసీడ్ కావచ్చు. అదే రికమెండ్లో చూసిన తర్వాత అది సేల్ అయిపోయే ఛాన్సెస్ కూడా ఉంది. వన్ మంత్ కన్నా మనకి ఈ ప్రైజ్ ఉండదు, ఈ ప్రాపర్టీ కూడా ఉండట్లేదు. ఎందుకంటే చిన్న బడ్జెట్ ప్రాపర్టీస్కి అంత డిమాండ్ ఉందన్నమాట. ఇది మనకు కామన్ వాషింగ్ ప్రిన్సిపల్, మనం ఇందాక చూసింది వచ్చేసి హ్యాండ్ వాషింగ్ అనమాట. అలాగే పైన కూడా మనకి ఎక్స్ట్రా స్టోరేజ్ స్పేస్ కూడా ఇవ్వడం జరిగింది. ఇటు వచ్చేసరికి మనకి కిచెన్ ఏరియా అండి. కిచెన్ ఏరియా కూడా మీరు గమనించినట్టయితే చాలా స్పేసియస్గానే ఇవ్వడం జరిగింది. చిన్న సైజులో అయితే కూడా పర్ఫెక్ట్గా డిజైన్ చేయడం జరిగింది అనమాట. కిచెన్ ఏరియాని కూడా విండో ఇచ్చారు, అలాగే స్టోరేజ్ కోసం అయితే మనకి ర్యాక్స్ అయితే ప్రొవైడ్ చేయడం జరిగింది. పిల్లర్స్తో కట్టిన హౌస్ అండి. 100% క్లియరిటీలు మీకు 100% వాస్తు ప్రకారం అయితే ఉంటుంది. దాంతోపాటుగా మనకి బ్యాంక్ లోన్ ద్వారా తీసుకోవచ్చు అనమాట. అండ్ 100 గజాలు మనకి మంచి ఏరియాలో ఉందన్నమాట, మంచి లొకేషన్లో ఉంటుంది. ఈ ఏరియా చాలా డీసెంట్ కాలనీ ఫ్రెండ్స్. ఇక్కడ మనకి బస్ సర్వీస్, సిటీ బస్ సర్వీస్ కూడా ఈ ఏరియాకి ఉంటుందన్నమాట. ఇక టోటల్ టెరెస్ ఏరియా చూపించి ఈ వీడియో అయితే ఇంతటితో క్లోజ్ చేస్తాను. ఇప్పటివరకు వీడియో లైక్ చేస్తే లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. అలాగే ఈ బడ్జెట్లో మీ ఈ ప్రాపర్టీకి మ్యాచ్ అవుతుంది అనుకుంటే మీ కామెంట్, మీ అభిప్రాయాన్ని మాకు కామెంట్ ద్వారా తెలియచేయండి. అలాగే మీ ప్రాపర్టీని మాకు సేల్ చేయాలి, మా ద్వారా మీరు సేల్ చేయాలి అనుకుంటే మన ఛానల్ నెంబర్ అయితే ప్రొవైడ్ చేస్తున్నాను ఫ్రెండ్స్. కింద డిస్క్రిప్షన్లో ఛానల్ నెంబర్ ఉంటుంది, ఆ నెంబర్కి అయితే మీరు మీ ప్రాపర్టీ యొక్క డీటెయిల్స్ని వాట్సాప్ చేయండి. అప్పుడు మా వాళ్ళే మీకు కాల్ బ్యాక్ చేస్తారనమాట. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. ఇంకో మంచి ప్రాపర్టీ మళ్ళీ కలుస్తున్నాను. టేక్ కేర్, బాయ్ బాయ్.